స్వీట్ తింటే దగ్గొస్తుందా? చాలామంది స్వీట్ తింటే దగ్గొస్తది అని అంటుంటారండి. అది ఎంతవరకు నిజమో నాకైతే తెలీదు. నేనెప్పుడు స్వీట్ తిన్నా నాకైతే దగ్గు రాలేదు. సపోజ్ మీకు ట్రై చేయండి. స్వీట్ తింటే దగ్గొస్తే ఆపేసేయండి. కాబట్టి అది ఒకవేళ పడట్లేదు మనకి అనుకుంటే ఆపేయటమే. నాకు తెలిసి ఎక్కడ ఏ పుస్తకాల్లో గూడా ఈ స్వీట్ తింటే దగ్గొస్తది అనేది లేదనమాట. సో, మరి దాన్ని అపోహ కింద అనుకోవాలో, లేపోతే ఏమని అనుకోవాలో తెలీదు. బట్ నేనైతే స్వీట్ తింటే దగ్గొస్తదని అనుకోను. కాకపోతే స్వీట్ తింటే దగ్గొచ్చింది వేరే ఫుడ్ తింటే కూడా రావచ్చనమాట.